우와, 진짜 크다. 아, 지글지글 맛있겠다. 아. 안녕하세요, 강성원입니다. 오늘은 장작 철판구이를 먹을 건데요. 와, 여기 가게 정말 끝내줍니다. 국수 장작 철판구이 가브리살이 9,000원이고요. 또 삼겹살은 12,000원에 맛볼 수 있는 가게라고 합니다. 자, 함께 한번 들어가 보시죠. 이곳은 행주산성 원조 국수집 근처에 있는 고깃집이에요. 와, 철판 많다. 많은 종류의 고기들도 이렇게 준비가 되어 있습니다. 조금 불편하다고 하면 한 거고, 장점이자 단점이 처음 보는 손님들하고 같이 앉아서 고기를 먹을 수 있다는 점이에요. 저는 친근하고 오히려 좋더라고요. 여기 옹기종기 모여서 식사하시는 분들이 보이네요. 한 명인데, 한 명이요. 저 항정살하고 삼겹살 보이세요? 한 명이요. 삼정이 아니고 가불살 하나. 아, 가브리살. 가불살 하나, 삼겹 하나. 네. 고기 굽는 소리는 언제 들어도 너무 좋은 것 같아요. 마늘도 듬뿍 올려주시고, 김치. 이게 직접 구워주시니까 너무 편하더라고요. 아, 침샘 자극. 아, 여기에 콩나물까지. 아, 너무 맛있겠죠. 고기를 굽는 동안 살짝 너무 익히는 건 아닌가라고 좀 걱정이 됐습니다. 근데 삼겹살을 좀 바삭하게 드시는 분들도 많잖아요. 그런 분들은 딱 입맛에 맞죠. 오! 부추다! 살아있는 비아그라라고 부르는 부추. 아, 오늘 몸보신 제대로 하고 간다. 스카스카. 이건 맛이 없을 수가 없는 조합이네요. 식판에 주셔서 자기가 원하는 반찬 셀프로다가 추가 반찬 가져다 먹을 수 있게 이렇게 세팅이 되어 있습니다, 여러분. 참 이게 이제 가브리하고 삼겹 같이 있는 거죠. 네. 자, 맛을 한번 볼게요. 맛있게 드세요. 네. 콩나물하고 부추, 와. 야, 너무 좋다, 여기. 상추쌈에 먹으니까 더 맛있네. 비빔국수는 이 삼겹살에 포함되어 있는 가격. 이것도 한번 해봅시다. 쌈에다가 국수 살짝 넣어서.
시켜도 돼요. 10,000원짜리 있어요. 이거는 9,000원짜리. 따로 말이 필요 없습니다, 여러분. 그냥 끝판왕이야. 와. 다른 메뉴들도 추가할 수 있는데, 그냥 뭐 다른 메뉴 필요 없다. 원래 삼겹살집 가면 뭐 이것저것 추가해야 되는데, 그냥 이것만으로도 너무 맛있게 먹을 수 있다는 게 참 좋다. 마늘, 부추, 그리고 콩나물, 김치 이걸 같이 볶아갖고 따로 뭐 반찬을 먹을 필요가 없어. 자, 너무 맛있다. 비빔국수 자체도 매콤새콤해. 딱 그 양념이 잘 돼가지고 고기랑 먹기가 딱 좋습니다. 너무 맛있다. 상추쌈이 맛있다. 이거 이 볶음을 같이 상추에다 먹으니까 맛있네. 맛있게 드세요. 삽으로 이렇게. 음식을 삽으로 이렇게 밀어주신다. 마늘. 마늘 너무 맛있다. 삼겹살이 7,000원이었대요, 원래는. 근데 9,000원으로 오른 지 얼마 안 됐대요. 그래도 저는 괜찮다고 생각을 해요. 오후 3시 이후로는 볶음밥이 됩니다. 맛있다. 마늘이 진짜 맛있다. 너무 맛있게 먹었습니다. 와, 진짜 맛있네요. 네. 가격 대비 가성비는 정말 좋은 식당이에요. 혼자 삼겹살이 먹고 싶을 때 마땅한 곳이 없다면 여기 와서 드시면 괜찮을 것 같고요. 제가 보니까 여기 메뉴 중에 흑돼지 삼겹살, 흑돼지 목살, 고소한 항정살, 담백한 가브리살이 15,000원에서 14,000원대로 자리를 잡고 있는 거 보니까요. 저 고기는 좀 질이 다른 것 같습니다. 만약에 좀 좋은 질을 고기를 드시고 싶다면 저 고기를 선택해서 드시면 될 것 같아요.